ప్రభు తట్టు తిరిగి మన తరపున మన ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు తెలియచేద్దాం. ఈ ఉదయకాలం నోరారా మనం స్తుతిస్తూ ఉన్నప్పుడు మన స్థితిగతులన్నీ మార్చే దేవుడండి. మనం ఆరాధన చేస్తూ ఉన్న యేసయ్య. మనసారా ప్రభుని స్తుతిద్దాం. దైవమా, నిత్యము నిరంతరము కోట్లాది దేవదూతల చేత కీర్తింపబడుతూ కొనియాడబడుచు మహామహిమలో నివసించే దేవదేవుడవైన మీ నామాన్ని స్తుతించే కృపకు మమ్మలను అర్హులనుగా చేసి మా నోట ఈ ఉదయకాలం మీ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు, దూరాన సమీపాన ఎక్కడెక్కడ ఉన్న ప్రతి వాని తరపున నిండు మనసుతో దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామంలో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబమును బట్టి దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబమును బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకున ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని ఈ మహిమ కలిగిన పరిచర్యలలో కొనసాగుచున్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నింటిని బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆ టీములంతటి తరపున దేవునికి మనసారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఈవులను బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం మీ కృపాసనం సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్థుతులు నీ పాద సన్నిధిలో చెల్లించి ఉన్నామయ్యా. ఎందరెందరో బిడ్డలు ఇదిగో ఈ స్థుతులతో ఏకీభవించుచు ఉండగా సమస్తమును చూచుచూ ఉన్న దేవదేవుడవయ్యా. ఎవరి ఎదుట ఏ కలవరాలు ఉన్నాయో, ఏ కట్ల చేత ఏడవబడుతూ ఉన్నారో అయ్యా, అది అప్పుల రూపంలో కావచ్చు, అనారోగ్య పరిస్థితే కావచ్చు, చీకటి శక్తులు అయ్యా, కుటుంబంలో కలవరాలు, కోర్టు సమస్యలు, ఏ స్థితి వారిని బంధించి ఉంచినా సరే, ఏ వ్యసనపు కట్లు, అక్రమ సంబంధాలు, చీకటి శక్తులు, ఏ కట్ల చేత ఏ కుటుంబం ఏడవబడుతూ ఉన్నా స్వామి, మీ శక్తి కలిగిన నామంలో గొప్ప విడుదల కలుగజేయమని ప్రార్థిస్తూ ఉన్నామయ్యా. తండ్రి, తరతరాల నుంచి వెంటాడి వేధిస్తూ ఉన్న శాపమైనా సరే, ఒకవేళ తల్లిదండ్రుల దోషాలు బిడ్డల ఒడిలో వేయబడి శపితమైన అనుభవాలలో ఆయా కుటుంబాలు కొనసాగుతూ ఉన్నా సరే స్వామి, స్తుతి మా స్థితిని మారుస్తుంది అని మీ సన్నిధిలో ఈ ఉదయకాలము మనసారా మేము మిమ్మల్ని స్తుతిస్తూ ఉన్నామయ్యా. ఈ స్తుతులను బట్టి ప్రతి వాని స్థితిగతులను మార్చండి. ఈ స్తుతులను ఒక దోష పరిహారార్థబలిగా ఎంచుకొనమని వేడుకుంటూ ఉన్నామయ్యా. ఏ ఒక్కరూ ఏ కీడులో పడకుండానట్లుగా ఈ ఉదయకాలం ఇదిగో తండ్రి మీ సన్నిధిలో నుంచి మేము మిమ్మల్ని స్తుతిస్తూ ఉండగా ఈ స్తుతులన్నిటినీ ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని, ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు పరిశుద్ధ నామన ప్రార్థన చేసి వేడుచున్నాము పరమ తండ్రి. ఆమేన్. హల్లెలూయా. దేవుని కృప విస్తరిస్తూనే ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి కొద్ది నిమిషాలు చాలా క్లుప్తంగా ఒక్క మాట దేవుడు మనకు సిద్ధపరిచి ఉంచిన ఒక శ్రేష్టమైన జీవపు మాటను మనము ఆలకిద్దాం. మనం చాలా చాలా సందర్భాల్లో నాకు విడుదల ఎలా జరుగుతుంది, ఇందులో నుంచి నేను ఎప్పుడు బయటపడతాను అనే ఆ భయముతోనే మనిషి జీవితం కొనసాగుతూ ఉంది. రోజు ప్రారంభమవుతూ ఉంటే అంతవరకు ఎందుకండి. ఒక ఉదాహరణ చెప్పాలంటే, ఒక జీవితకాల ఖైదీ పడిన వ్యక్తి ఉన్నాడు. జీవితకాలం తాను చేసిన అపరాధానికి బ్రతుకు దినాలన్నీ ఖైదులో ఉండాల్సిన వ్యక్తి. ఆ శిక్ష పడింది,
ఖైదు అనుభవిస్తూ ఉన్నాడు. ఇక నా బ్రతుకు ఇంతే, ఇందులో నుంచి నేను బయటపడను, ఇక నాకు శిక్ష ఖరారయింది అని ఆ కన్నీటితోనే పయనం సాగిస్తున్న వ్యక్తి దగ్గరికి ఒక వ్యక్తి వచ్చి, నీవేమి భయపడాల్సిన అవసరం లేదు, నీ శిక్ష అంతా కొట్టివేయబడింది, నిన్ను విడుదల చేస్తారు, ఆ శిక్ష నేను భరించానంటే ఆ వ్యక్తి పరిస్థితి ఎలాగుంటుంది? సంతోషం కదా. అదే మాట ఈ ఉదయకాలం దేవుడు మనతో అంటూ ఉన్నాడు. ఈ బంధకాలు, ఈ పాపం, నేను చేసిన ఈ అపరాధాల రుసుము నేను చెల్లించాల్సి ఉంది, నాకు విడుదల లేదు, మరణమే నాకు శరణ్యం, జీవితం అంతా నేను ఇందులోనే మగ్గిపోవాలని నీవు అనుకుంటూ ఉన్నావా? ప్రియా దేవుని బిడ్డ, ప్రభు నీతో మాట్లాడుతూ ఉన్నాడు. ఒక శ్రేష్టమైన మాట చదువుకుందాం. యెషయా పుస్తకం 43వ అధ్యాయంలో, నేను నిన్ను విమోచించి ఉన్నాను, భయపడకము, పేరు పెట్టి నిన్ను పిలిచి ఉన్నాను, నీవు నా సొత్తు. హల్లెలూయా. నీవు నా సొత్తు, నేను నిన్ను విడిపించాను, విమోచించి ఉన్నాను అంటే నీకు విడుదల ప్రకటించాను. పాపపు బంధకాలలో ఉన్న నిన్ను నేను విడిపించేశాను. నీవు చెల్లించాల్సిన క్రయదను నేను చెల్లించేశాను, నీ శిక్ష నా తల మీద వేసుకున్నానని మన ప్రాణప్రియుడైన యేసయ్య మాట్లాడుతూ ఉన్నారండి. ఎందరు యేసు రక్తం చేత కడగబడతామో వారందరూ ఆయన సొత్తు. ఏ పాపము మన మీద ఏలుబడి చేయకుండా యేసు రక్తం మన మీద ప్రోక్షింప చేశారు. ఈరోజు కలవరాల మధ్యలో ఉన్నవా, నా బ్రతుకు ఇంతే, నాకు విడుదల లేదు, నేను చేసిన ఈ అపరాధం నన్ను వెంటాడుతుంది, నా బిడ్డల మీదకి వస్తుందని నువ్వు కలవరపడుతూ ఉన్నావా? యేసు రక్తము చేత కడగబడు. ఇప్పటికే కడగబడిన వ్యక్తివైతే చాలా సంతోషంగా నిర్భయంగా సాగిపో, దేవుడు నీతో ఉంటాడు. ఇంకా దూరంగా ఉన్నావా? ఈ రోజైనా ఈ మాటలు విన్నాకైనా ప్రభు తట్టు తిరిగి, అయ్యా నీ రక్తంతో నన్ను కడగయ్యా, నన్ను పరిశుద్ధినిగా మార్చు, ఈ భయాలు ఈ కలవరాలన్నిటి నుంచి నన్ను విడిపించు, ఇది నన్ను నిత్య నాశనానికి ఈడ్చుకొని పోకుండా తండ్రి నీ సొత్తుగా నన్ను మార్చుకో అయ్యా అని ఆయనకు అప్పగించుకుందామా? దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరుగుదాం, ఆయనకు అప్పగించుకుందాం. ఒక చిన్న ప్రార్థన చేసుకుందాం. ప్రేమగల తండ్రి, ప్రభువానికి స్తోత్రమయ్యా, గొప్ప దేవుడవయ్యా, మా కొరకు నీ ప్రాణాన్ని పెట్టిన దేవుడవు, ఆఖరి రక్త బొట్టు వరకు మీరు మా కొరకు వెల చెల్లించారయ్యా, మీ సొత్తుగా మమ్మల్ని మార్చుకున్నారు. భయపడకు, నీవు నా సొత్తు అని మీరు మాట్లాడుతూ ఉన్నారు. అందుని బట్టి మీకు స్తోత్రాలయ్యా తండ్రి. ఎవరెవరు ఏ భయాలు ఏ కలవరాలతో ఉన్నారో ఈ ఉదయకాలం పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాం. అప్పుల బంధకాలు, అనారోగ్య పరిస్థితి, చీకటి శక్తులు, కుటుంబంలో పలు రకాల సమస్యలయ్యా, ఎదిగిన బిడ్డల భవిష్యత్తు, ఎదిగిన బిడ్డల వివాహాలు, గర్భఫలాలు, ఇళ్ల నిర్మాణాలు, వ్యవసాయం, ఉద్యోగ, వ్యాపారం, ఏ కలవరాలు ఎందులో బిడ్డలను వెంటాడి వేధిస్తూ ఉన్నా ఆయా కలవరాలన్నిటి నుంచి విడిపించండి, నెమ్మదికర పరిస్థితులు దయచేయమని ప్రార్థన చేయించు ఉన్నాం. గర్భిణీ స్త్రీలు, బాలింతరాళ్ళు, వృద్ధులు, రోగుల కొరకు ప్రత్యేక రీతిలో ప్రార్థిస్తూ ఉన్నాం. అయ్యా నీ కృపలో జ్ఞాపకం చేసుకునండి. ఎందరెందరో తండ్రి ప్రార్థన సహాయం కోరుకుంటూ ఉన్నారు. ఇదిగో ఈ మైక్ శబ్దం ద్వారా ఎందరెందరో ఈ మీడియా ద్వారా ఈ ప్రార్థనలో ఏకీభవిస్తూ ఉన్నారయ్యా అని ఎందు ఆశ కలిగి ఉన్నారు. అనారోగ్య పరిస్థితులతో ఉన్నవారు ఉన్నారు. కుటుంబంలో విడుదల లేని పరిస్థితి, నెమ్మది లేని స్థితిలో ఎందరో ఉన్నారయ్యా. దర్శించండి ప్రభువా, మీ వాక్కును పంపండి అయ్యా, స్వస్థత కలుగజేయండి, నెమ్మదికర పరిస్థితులు దయచేయండి, ఒక గొప్ప విడుదల కలుగజేయండి స్వామి. మీకు అప్పగించుకుంటూ ఉన్నాం. ఈ నూతన దినం శుభప్రదముగా ప్రారంభింపబడాలయ్యా. ఎందరి మీద ఏ కలవరాలు ఎలుబడి చేస్తూ ఉన్నా యేసు శక్తి కలిగిన నామంలో తొలగిపోవునుగాక అని ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. స్వామి నీ యందు ఆశ కలిగిన ప్రతి ఒక్కరి ప్రాణాలను తృప్తిపరచండి అయ్యా. ఈ దిన ప్రయాణంలో ఎందరూ ఏ శుభ కార్యాలే చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరముగా జరిగించండి. చేస్తూ ఉన్న ప్రతి ప్రయత్నాలు సఫలపరచండి. చేయిచు ఉన్న ప్రయాణాలకు క్షేమాన్ని సమకూర్చమని వేడుకుంటూ ఉన్నాము. ఈ పరిచర్య కొరకు ఎందరెందరో బిడ్డలు వారి గుప్పెలు విప్పుతూ ఉన్నారయ్యా. వారి హృదయపూర్వకమైన సమర్పణలు తండ్రి నీ సన్నిధికి చెల్లిస్తూ ఉండగా సమస్తము చూస్తూ ఉన్న దేవుడవు ఆయా కుటుంబాలను నిత్యము నీరు కట్టిన తోటల వలె ఫలభరితముగా మార్చమని వేడుకుంటూ ఉన్నామయ్యా. మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలో నమ్మకంగా మా తుది శ్వాస వరకు ఇందులో కొనసాగే కృపను దయచేయండి తండ్రి. ఆత్మలకు సంపూర్ణ రక్షణ భాగ్యాన్ని కూడా అనుగ్రహించమని, ఘనత, మహిమ, ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు సర్వశక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. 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 హల్లెలూయా.